มาพ้อกันเช่นเคยครับพี่น้อง กับแมวฉันผู้น้อย มื้อนี้ข้อยสิพาทุกคนมาเบิ่งชีวิตกลางทุ่งนา นั่งกินตำทะเลแซ่บๆ เอ้า มาเด้อพี่น้อง มาหาหยังมานั่งกินไปนำกัน ข้อยสิเว้าสู่ฟังสูเอ้ย อยู่กับนุชนี่มันเหนื่อยใจเด้ วันๆ เอาแต่ถ่ายรูปข้อยไปลงเน็ต แต่ขนมแมวเลียนี่ซื้อมาให้แบบนับชิ้นได้ ขี้เหนียวคักๆ แล้วยามนอนนี่เด้ เป็นหยัง คือชอบมากวนข้อย ข้อยกำลังหลับฝันดีว่าได้กินปลาทูตัวบักเอ้งอยู่ ซุมเจ้าก็มาปลุกมาหอมข้อยคักแท้ พอยามข้อยหิวเด้ นุชก็นั่งเบิ่งแต่โทรศัพท์ เรียกปานใดก็บ่สนใจ ต้องให้ข้อยไปถีบแจกันตกพื้นพู้นละ จั่งสิสะดุ้งเอาข้าวมาให้ ฮ้อนแดดก็ฮ้อน นุชก็มักเปิดพัดลมให้แต่เจ้าของ แต่ข้อยนี่ต้องมานอนตากลมอยู่ท่งอยู่นาคักอยู่ มีตำทะเลแซ่บๆ ให้กิน อันยามที่นุชเต้นหน้ากล้องนะ โอ้ย ข้อยละปวดขมับ เต้นหยองๆ แหยงๆ คือจั่งถืกสากตำเป็นตาฮ้าย แต่ละมื้อแต่ละเว็น ข้อยประสบเหตุบ่พักเด้ เอาหมวกมาใส่แล้วก็ตบไม้ตบมือคือจั่งข้อยมักหลายนี่ละ ข้อยเป็นแมวเด้ บ่แม่นตุ๊กตา แต่ก็ช่างเถาะ เพื่ออาหารเปียกข้อยก็ยอม บ่ฮู้เป็นหยัง นุชนะ มักสิเว้าพื้นว่าข้อยนี่อ้วน ข้อยบ่ได้อ้วนเด้อ ข้อยแค่ขนฟูซื่อๆ เบิ่งเอาเถาะ ตำทะเลถาดนี่ข้อยยังกินบ่เบิดเลย ถึงนุชสิประสาทแดกจั่งใด แต่ข้อยก็มักอยู่เด้ เพราะว่าลาวเป็นคนจ่ายเงินซื้อกุ้งซื้อหมึกมาให้ข้อยเฮ็ดแนวกินนี่ล่ะ เอ้า นุชบ้านซุมเจ้าเป็นแนวใดกัน คอมเมนต์บอกกันแหน่เด้ แล้วก็อย่าลืมกดไลค์ให้ข้อยนำ ชีวิตแมวฉันผู้น้อยสิได้ปังๆ อย่างเพิ่นจักเทื่อ แล้วพ้อกันใหม่มื้อหน้า สวัสดีครับ